అందరూ చూస్తూ వెళ్ళిపోయారు. కానీ ఈ చిన్న పాప చేసింది మాత్రం మీ హృదయాన్ని తాకుతుంది. ఒక చిన్న పాప ఉంది. ఆ పాప పేరు సహస్ర. స్కూల్ నుంచి ఇంటికి వెళ్తుంది. అప్పుడే రోడ్డుపై ఒక తాతయ్య బరువైన బ్యాగ్తో నడవలేక ఇబ్బంది పడుతూ ఉన్నాడు. చాలామంది చూసి కూడా వెళ్ళిపోయారు. కానీ ఆ పాప మాత్రం అక్కడే ఆగింది. తాతయ్య, నేను హెల్ప్ చేయనా అని అడిగింది. చిన్న చేతులతో ఆ బ్యాగ్ తీసుకొని అతనితో నడిచింది. తాతయ్య కళ్ళల్లో ఆనందం. ఆమె మనసు చూసి నిశ్శబ్దంగా ఆశీర్వదించాడు. ఆ రోజు ఆ చిన్న పాపకి ఏమీ మారలేదు. కానీ ఒక మనిషి హృదయం మాత్రం చాలా సంతోషపడింది. మనసు పెద్దగా ఉంటే మన సహాయం చిన్నదైనా వేరొకరికి ప్రపంచం అవుతుంది. చాలా విలువైనది. ఇలాంటి వీడియోస్ కోసం లిటిల్ చెఫ్ కార్టూన్స్ని ఫాలో అవ్వండి.